อ ให้กูหอมแก้มมึงเนี่ย ไปหอม ไปหอม อ่ะ มาอาจารย์แท็กซี่ใจลอยครับ วันนี้ไม่พูดอะไรมากนะครับ มา ปล่อย อาจารย์ เพลงไป อยากฟังแบบเอ พจนาแม่ เสียงจบ นี่แหละแท็กซี่ใจลอย เอ พจนา เอ พจนา เอ พจนา โอ้ย มันมีอะไรสิ่งเหตุใจของมึงสี่บาท อย่าว่าแล้ว อย่าว่าแล้ว มันคือลิงเป็นโรคแท้ อ่ะ สีซอมา อาจารย์ สีซอมา มึงกินแอบหมา อย่ากวนเรา เจอศอกน้อยก็ไม่พ้นจักเลย แหลมสักยังก่อน แหลมสักกะทิบเดียว ศอกน้อย น้องกระเทียมมิตรศอกน้อยมา บอก แหลมยังก่อน คือสายาทรงมวย ไม่กระบอกเด็ดใจ อย่าไปบ่ายก้นมันแหม มึงแกเขาก็มาข้างก้นเลยนะ แหลมสักกะทิงเปียว ถ้าน็อตน้องทูเทียนลูกนี่ล่ะ นี่ล่ะ ลูกตีเป็นน้ำของมากูต่อสูง บ่คิดว่าเราสิบ่สูง ศอกน้อยเจาะหล่น นี่ล่ะศอกหากินแล้ว เว้ย หาแล้วเทียนหลงถือวินมองไปพุ่นแล้ว ว้าย ว่าวินมองเนาะ หลายรอบแล้วความ ตีแล้วทำทางว่าสูงว่าล่ะ ศอกน้อย แหลมสักกะทิงเปียว เพราะว่า จุ๊บกันแหละ จุ๊บกันแหละ พระเจ้าถาม ว่า ไอ้เจ้าเศร้าคือกับข้าวแล้วบอกฉัน ฮะ มันถามว่าเจ้าเศร้าคือกับข้าวแล้วบอก บอกไปว่าพอขึ้นเป็นบางโอกาส คันมีงานก็ขึ้นอยู่ งานหยังพอ งานหยัง งานศพงานหยังนี่ล่ะ เอางานศพไหน งานศพไหนพ่อ เอางานคือว่าพ่อมึงสิตาย ผมว่า อ่ะ ขอฟังเพลง อ่ะ ไปอาจารย์เราไป ขอแล้ว เอาเต้นลีลาเร็ว แท็กซี่ใจสูง ชีวิตหนูเข้ามาประดับ สายันลอยต่ำ ส่วนผู้โดยสารแล้วเหนื่อยใจ หลานเอ๋ย เมียแก้วเมียหวาน มาด่วนจากลา แอบพูดชู้ตามชายเมา เจ้าเตรียมใจไปไหมลา น้ำรอยเมียนอนคมใบเก่า น้ำตาคลอเบ้า สุดจะเหงายามคนเข้าตา เมื่อเบื่อพี่แล้ววิงวอนจงได้กลับมา โปรดชวนอยู่เพื่อนมา เป็นชีวาหัวเรือน บ้านและแท็กซี่ที่มีของเราทรัพย์สิน ยามผัวนั่งน้ำตาริน ไม่ไหวใจอ่อนเพลีย นั่งคิดสับสน เสียคนดื่มเหล้าดื่มเบียร์ มองทรัพย์สินยิ่งไกล มอบให้เมียฟื้นดูบาดใจ แท็กซี่ใจลอย ผู้โดยสารเคยต่อการต่อว่า เลี้ยวซ้ายข้างหน้า ถ่วงเวลาหรือจึงไม่ไป จอดข้างถนน เรื่องปัญหาใจ ก้มหน้าสูงรบกวนมาลัย ปวดดวงใจแท็กซี่ใจลอย พอลิเก พอลิเก แท็กซี่ใจลอย ผู้โดยสารคอยต่อขานต่อว่า เลี้ยวซ้ายข้างหน้า ถ่วงเวลาหรือจึงไม่ไป จอดข้างถนน โพดเรื่องประหลาดใจ ก้มหน้าสมลงพวงมาลัย ปวดดวงใจแท็กซี่ใจลอย ไอ้ยุทธ ไอ้ยุทธ มา มีเก็บ เทคนิคจอบหลอก อันนี้แต่มันจักว่ามันหยังเขาเศร้าเสียเงิน มันหามันเอาน้ำมันพรายก้อยใส่ยากนี่นี่เดี๋ยวนี้ อีหลังนี่ก็ได้ แอดมินมันฉีดนั่นยุทธาถือน้ำมันพรายว่ามันจะใบยังไงนี่ ชื่อหยังก็ได้ ซื้อ แอดมินไม้จ้ะ อ๋อ ไม้กองกอย บอกแล้วว่าอย่าจับ อย่าจับนะ มันให้ผู้หญิงใส่ครับ อันนี้ชื่อหยังล่ะ แป้งจ้ะ โอ้ย ชื่อนี่ใครเรียกเอาไปไม่ชื่อ เฮ้ย โอ้ มันได้สำคัญดีๆ เลยเดี๋ยวนี้ จังไรดีๆ เนาะ ผู้เฒ่าว่าเจ้าออกมา เออ เบิ่งหน้าเบิ่งหลังแน่ บักหนูมันไป เดี๋ยวมันต้องไป สองอันนั่น เออ เนี่ย เขามีเจ้าของแล้ว เมื่อยเนี่ย ยืนนี่เลยละ พอ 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 น้องเขาบ่มักมิน เขาบ่มักมิน เขามักคน เอามันมาคืนมาใหม่เจ๊ง ก็อยู่นี่เจ้ากับพ่อแหลมผู้ใด ไปลองกันเพลงเนี่ย ได้ ได้ มื้อนี้จัด เออ มื้อนี้จัดเป็นรายการพิเศษแม่ล่ะ ก็สิ แต่ขอลำเพลง ขออนุญาต ขออนุญาต พอดีอ้ายไส้ พระเอกเก่า เดี๋ยวเสียงให้ลำเพื่อนสู่ฟังนะสิพ่อแหลมเนาะ ใส่ ใส่ เอาอ้ายนี่ นี่มาพระเอกสาวน้อยเก่าได้นี่ พอดีแล้ว เออ เราแวะมายาม โอ้ สวัสดีครับ พระเอกครับผม สวัสดีครับ สวัสดีครับ ถือว่าเป็นครูบาอาจารย์ผมได้เลย ชื่อว่าไง ชื่อว่าไง พี่เมฆนะครับ พี่เมฆ โอ้ เออ เจ้าพ่อลำเพลิน เจ้าพ่อลำเพลิน เออ ข่อยบางคนบัดยางมาเป็นแต่เสียงใหญ่แท้ ฮะ ฮะ ดังนะครับ มันดังบ่อย ดัง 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 เออ เปิดเป็นหมอ ลุงโลดมา อีหยังก็ค่าดองแพง อย่าฟ้าว อย่าฟ้าว เว้าไป บ่ต้องเว้า บ่ต้องเว้า ขึ้นมาดิ บ่ต้องเว้า ครับผมครับ สวัสดีครับผม นารินทร์ เอ้า ไม้ตัวนี้มันเป็นหยัง แบ่งเบิ่งไม้จักบาทนะลูก ไม่เป็นไร มานี่ มานี่ มาให้ผมอ่ะ ครับ ผมเมฆ นรินทร์ ครับ พระเอกสาวน้อยเพชรบ้านแพงครับผม ตั้งแต่พุ่น ตั้งแต่ปี หลายครับผม แต่ปีพอว่า หาเมียให้ผัว นะ แต่เมียหา ครับผม กะปัจจุบันเดี๋ยวนี้ขายของอยู่ซอย 11 ครับผม เลิกลาวงการบันเทิงมาแล้วครับ เป็นกำลังใจ ขอขอบคุณ ขอบคุณ เอฟซี สาวน้อยเพชรบ้านแพง อาจารย์ลงศูนย์มาเลย สู่คนครับผม ที่เป็นกำลังใจสาวน้อยเพชรบ้านแพงครับผม โอ้ย ลงศูนย์จะมาจ้าง รับอยู่ได้ เอาแบบแก้เสียงแก้ เอาเกินหมด หลอดเสียงอ่อนแฮง พ่อปันป่า พาดองแป้งมาหาโหด คนชดชั้นกันทั่วบ้าน บ่นั่ง ละยุคเน้อยยุคมาจากกัน ตั้งบ้านเมืองนั่งนอนสงบ ภาคสนามการรบเลิกเรียนเป็นสนาม คุณพ่อตาอย่าใจร้าย ขายลูกสาวสินค้าออก บอก 10 หมื่นลดบ่ได้ ค่าชีวิต ละว่าละคุณพ่อเอง มันเลือดเย็นในอุรา วาสนาดอกบ่ลำ ดอกบ่ถึงดอกเด้อ อ้าว จั่ว ครับผม ครับ ขอบคุณครับผม ขอบคุณ เอฟซี สาวน้อยบ้านแพงทุกคนที่สนับสนุนเข้ามาเป็นกำลังใจ ไปฟังว่ากันนี่แบบไหนนะครับ ชรบ้านแพงเบิดสู่ผู้สู่คนที่เป็นกำลังใจทุกสิ่งทุกอย่างที่แฟนคลับแฟนเอฟซีให้การสนับสนุนสาวน้อยเพชรบ้านแพงครับผม ผมเอก สิริพร ขอขอบคุณ ขอบคุณหลายๆ อาจารย์ขออีกก้อนหนึ่ง กุหลาบแดงครับผม ศูนย์กุหลาบแดงครับผม ขอบคุณทุกแรง